You gotta listen up There's not a thing that I can't get from you Boy, I don't need that much How can I tell you what I wanna do? I never needed you to give me things I never needed gifts or diamond rings All I ever need, All I ever need is here with you Baby, this place where we can go Where it's all shining like the snow Listen to your heartbeat, don't you know That I just wanna be with you Baby, there is a place where we can go Where it's always shining like the snow Listen to your heartbeat, don't you know That I just wanna be with you oh, oh. 好，第一关来吧，就是扭动吧，真爱告白亲爱的老婆，我承诺，吵架时必须主动道歉，节日时制造惊喜与浪漫，家务全包，公路全缴，剩菜剩饭全吃。老婆的话要听，老婆我爱你。老婆，谢谢你等我六年这么久，现在我来把你娶回家了，你愿意嫁给我吗？一杰真正年 今天看到你们要终于要结成连理的、哦、将来要组成一个新的家庭，作为父母的心里感到非常的欣慰。婚后一杰你要孝敬公婆，要照顾、丈夫以及他的家人，互相要宽容包容，还尊敬对方。最后祝你们永浴爱河，白头偕老，早生贵子。谢谢。怡姐，那个我很高兴你今天要结婚，能够遇到好的老公及公婆这样子，所以这一点我是很放心的。遇到任何的困难，我相信你都能够自行去解决的。然后我期待你往后更以成熟的态度去面对一切，这样子。从今天开始，我们要把怡姐就交给郑玲妮了。我相信你以后能够更疼爱她、包容她、爱护她，然后能够建立一个美满的家庭，这样子。那所以最后，妈妈还是祝福你们两个能够幸福美满。爸妈，谢谢你们的叮咛，然后也谢谢你们放心的把怡姐交给我，我会好好负责她的将来的，请你们不用担心。没想到一开始就哭了。嗯，爸妈就不用担心，那你们讲的话我们会听进去，如果有任何的争执啊，或是遇到任何困难，会一起面对。然后更有智慧的一起走下去，不会让你们担心。好，嗯，好，这样很好。
like an angel, tempted by your every tangle. Bet you don't even know how I'm hanging on to every word you say. Every touch of them, it kills me. Never thought that anybody could make me want to slow down and stay. Baby, you were made that way.亲爱的郑宁，六年前的某一天，我在台北的一间很灵验的城隍庙许愿，一一讲了我当初另外一半的条件，很幸运的你就出现在我面前。I found love in a moment. I watched your breath as it touched the wind.谢谢你让我感觉到一辈子这件事情其实不是这么的遥远，能遇到一个人可以不用让自己一直逞强，可以放心的去爱，很幸运。我的任性在你眼中都变成了可爱，你的不善言辞在我眼中都是这么的真诚。我承诺未来跟你一起克服所有的问题，包容彼此的缺点，放大彼此的优点，支持彼此的所有想法。我爱你。亲爱的老婆，谢谢你选择了我陪你。我们一起经历了许多风波，几乎都是远距离的，我们少少相处的时间，只能透过视讯电话来交换彼此的生活及工作，都舍不得每次见面后的分离。谢谢你愿意嫁给我，一旦牵起了你的手，我就会把我的一生投入下去，照顾着你，陪伴着你，不轻易放开。我爱你。